한산 불수 홍범식은 소나무에 목숨을 끊었다. 죽을지언정 친일하지 말라. 의사가 세상에 남긴 마지막 문장이다. 소나무 가지 끝에 가만히 숨죽이는 바람을 본다. 어떤 숨은 조국이어서 조국이 죽으면 숨 또한 멈추는 것이다. 그러나 그런 숨은 죽지 않는다. 아직도 나라를 파는 자가 있어서 생명과 화합의 가치를 조롱하고 탐욕과 치욕을 묵도하는 자들이 있어서 110년 전 의사 홍범식의 숨을 다시 우리들 가슴에 불어넣어 숨쉬게 해야 한다. 솔숲에 부는 푸르고 결연한 숨 한 자락으로 우리는 숨쉬어야 한다. 다시 분노해야 한다.
1910년 그 한일 독립운동 그 기지 설립을 위해서 독립군 양성을 위해서 세워진 신흥무관학교라는 학교의 교과입니다. 그 독립군과고는 같은 곡이고 가사만 좀 다르거든요.